వెల్కమ్ టు ఆర్కే కన్నా క్రియేషన్స్ ఫ్రెండ్స్. మరి మంచి పనితనం ఉన్నటువంటి సేద్య పెద్దలు వచ్చేసి అమ్మకానికి రావడం జరిగింది. రైతు యొక్క అడ్రస్ వచ్చేసి తెలంగాణ రాష్ట్రం జోగులాంబ గద్వాల జిల్లా ఇటికేల మండలం పెద్దదిన్నే గ్రామం నుంచి రైతు కోడెల దాసు గారు అమ్మకానికి పెట్టారు. రైతు మనకి ఇక్కడ పని గట్టి కూడా చూపించడం జరుగుతుంది. మరి ఎవరికైనా తీసుకోవాలని ఇంట్రెస్ట్ ఉంటే వీటికి సంబంధించి సైజు వివరాలు కానీ రేటు వివరాలు కానీ ఇంకా మీకు ఏమైనా డౌట్ ఉంటే నేరుగా రైతు దగ్గర అయితే మాట్లాడుకోవచ్చు. రైతుకు కాంటాక్ట్ చేయాల్సిన నెంబర్ వచ్చేసి వీడియోలో స్క్రీన్ పైన రైతు ఫోన్ నెంబర్ అని కనిపిస్తుంటది. 8686811851 అనే నెంబర్ కి కాంటాక్ట్ చేస్తే రైతు కోడెల దాసు గారు మీకు అందుబాటులో ఉంటారు. రైతు చెప్పేది ఏంటంటే పని విషయంలో ఏ పనికైనా గ్యారంటీ ఇస్తామని చెప్తున్నారు. ఇంటి దగ్గరకు వచ్చి పని కట్టుకొని చూసుకొని రేట్ అయితే మాట్లాడుకోవచ్చు అని చెప్తున్నారు. మరి ఎవరికైనా తీసుకోవాలని ఇంట్రెస్ట్ ఉంటే స్క్రీన్ పైన ఉన్న నెంబర్ కి అయితే కాంటాక్ట్ చేయండి. మరి అదేవిధంగా మీ వీడియోస్ కూడా మన ఆర్కే కన్నా క్రియేషన్ యూట్యూబ్ ఛానల్ పెట్టాలనుకుంటే వీడియోలో కింద ఛానల్ వాట్సాప్ నెంబర్ అని కనిపిస్తుంది. ఆ నెంబర్కి అయితే వాట్సాప్ చేయవచ్చు.